కల్పన క్లాసిక్స్కి స్వాగతం. ఉగ్గాని మరమరాలతో రాయలసీమ బ్రేక్ఫాస్ట్ ఇప్పుడు చూద్దామా? 2 పెద్ద కప్పుల మరమరాలు నీళ్ళతో కడిగి పెట్టుకోవాలి. ఉగ్గాని మసాలా ప్రిపరేషన్: 1 చిన్న కప్పు పుట్నాల పప్పు, 10 వెల్లుల్లి, 1 కప్పు ఎండు కొబ్బరి ముక్కలు, 2 టీ స్పూన్ల జీరా, టీ స్పూన్ ఉప్పు, 3 టీ స్పూన్ల కారం మిక్సీలో వేసి మసాలా ప్రిపేర్ చేసుకోవాలి. స్టవ్ మీద బాణాలి పెట్టి 5 టేబుల్ స్పూన్ల నూనె వేసుకోవాలి. నూనె కాగిన తరువాత తాలింపు గింజలు వేసి లైట్గా వేయించుకోవాలి. ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, కరివేపాకు వేసి వేయించుకోవాలి. చిన్న స్పూన్ పసుపు వేసుకోవాలి. కడిగి పెట్టుకున్న మరమరాలు యాడ్ చేసుకొని బాగా కలుపుకోవాలి. రెడీ చేసి పెట్టుకున్న ఉగ్గాని మసాలా 1 కప్పు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. కొత్తిమీర, ఉల్లిపాయ ముక్కలతో గార్నిష్ చేసి సర్వ్ చేస్తే ఎంతో రుచిగా ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.